มากค่ะพี่น้อง เรียกได้ว่าสุดกตัญญูนะคะ สำหรับทางด้านน้องธิดาลาวศรีวิไลค่ะพี่น้อง นะ แอดมินได้เห็นคลิปนี้ของน้อง แอดมินแบบเรียกได้ว่าติดตามคนไม่ผิดจริงๆ เนาะพี่น้องเนาะนะคะ เป็นเด็กน้อยที่เอิ้นว่าฮู้จักความแฮงค่ะพี่น้องนะคะ เดี๋ยวสิพา FC แฟนคลับหลายๆ คนไปเบิ่งคลิปนี้กันจักหน่อยซะก่อนนะคะ เพื่อที่สินี่ละได้เห็นภาพที่ชัดเจนมากขึ้นนะคะ เอาไปเบิ่งคลิปนี้กัน ที่ใครเอามา ไม่เป็นไรค่ะ ไม่ขาดนะคะ ข้าวเปียกค่ะ ข้าวเปียก ข้าวเปียก เอามาให้หยังข้าวเปียก มันแม่นข้าวเปียกหรือข้าวเปียก เอามาให้กินค่ะ ฮะ เอามาให้กิน ข้าวเปียกหรือข้าวเปียก ข้าวเปียกค่ะ เอามาให้ไผ มาให้แม่ผึ้งค่ะ เอามาให้แม่ผึ้ง 200 นะคะ 200 อีกต่างหาก 200 ก็สิเอาเงินหนูแล้วจ่าย เอ้ย แกะมาลัยให้เพิ่น กำลังแกะมาลัยออกให้เพิ่น แกะมาลัยหาก็แล้ว ก็เลยสิเอาไปเข้าบัญชีให้ลูกไป เอากินเด้อเฒ่าเอ้ย ลูกเอามาให้แล้วกิน ให้ส่วงให้เซาซะบัดนี้ เช็ดตัวจนบ่ได้นอน อึดนอนนำเช็ดตัวนี่ล่ะ อึดนอนย้อนเช็ดตัว อ๋อ คักขนาด ธิดาลาว ย้านแม่บ่เซา ย้านบ่มีผู้พาเจ้าของไปงาน ต้องขอบคุณลูกสาวค่ะ ดูแลเป็นอย่างดี เอาซิมมึงกันนะ มันเค็มหรือมันจาง ใส่ปลาแดกบ่เนาะข้าวต้มนี่ ซิมมึงกันดู แซ่บของเพิ่นนี่ตัวละ แซ่บอยู่เนาะ อ่ะ แซ่บก็กินแล้วเฒ่าเด้อ สั่งของไอ้อ้ายเจบ่าวลาว เจบ่าวลาว เพิ่นให้กำลังใจน้องธิดาลาว เออ ในนามคนลาวคนหนึ่งเนาะ ที่ออกมาปกป้องแล้วก็ให้กำลังใจน้อง ก็ต้องขอบคุณหลายๆ ค่ะ ทุกช่องที่ลงข่าวเกี่ยวกับน้องธิดาลาวนะคะ ให้กำลังใจหมดครับ เข้าไปเบิ่งเบิดค่ะ ครับ บ่ว่าจะเป็นการติชม ติเพื่อก่อเนาะ เฮาก็เอาเขากลับมาปรับปรุง ครับ บ่ว่าผู้ใดสิติมาค่ะ ทางเฮาก็บ่เคยไป บ่ไปโต้แย้งครับ มีแต่น้อมรับค่ะ น้อมรับ เพราะว่าหนึ่ง น้องธิดาเป็นน้องใหม่ ไม่มีประสบการณ์ในวงการเพลงมาก มีอีหยังที่พ่อๆ แม่ๆ สิซอยกันติชมเข้ามา เพื่อปั้น เพื่อเจียระไนลูกสาวคนนี้ซอยกันค่ะ พ่อครูกับแม่ผึ้งก็น้อมรับเอาเบิดเด้นะคะ ผู้ใดเอาไป อันนี้ของ เฮ็ดรีแอคชั่น ไปเฮ็ดข่าว ไปเว้านะคะ เฮาก็จะตามไปกดไลค์ให้ บางทีก็คอมเมนต์ให้ แต่ว่าส่วนหลายแล้วจะเป็นการกดไลค์ให้มากกว่า เพราะว่าคันไปคอมเมนต์เดี๋ยวสิว่าอันมาอวยกันบ่หั้นนะ ก็ต้องขอบคุณยูทูบเบอร์นะคะ แล้วก็ทีมข่าวสื่อมวลชนทุกช่องทางค่ะ ที่ให้ความสนใจแล้วก็ให้โอกาสน้องธิดานะคะ เป็นลางคนก็เป็นปากเป็นเสียงแทน เว้าความรู้สึกของพ่อครูกับแม่ผึ้ง เว้าแทนใจออกไป บางสิ่งบางอย่างคันเฮาสิเว้า มันก็บ่เหมาะสมนะคะ ไม่เหมาะสมที่จะพูดออกไป เดี๋ยวก็สิว่ามันเกินงามหรือเปล่านะคะ ก็มีนี่ล่ะค่ะ พี่ๆ ทีมสื่อทีมหยังค่ะ ที่เพิ่นเบิ่งเหตุการณ์แล้ว เพิ่นก็เอามาไล่ลำดับ หนึ่ง สอง สาม สี่ โอ้ มันเป็น มันไปมันมาจั่งซี้ พอเพิ่นวิเคราะห์แล้ว เพิ่นก็ออกมาเว้านะคะ ก็เฮ็ดให้หลายๆ คนได้เข้าใจในเรื่องของกระแสดราม่าในตอนนี้ว่าต้นสายปลายเหตุมันเป็นจั่งใดนะคะ ได้แก้ต่าง แล้วก็พูดแทนความรู้สึกของบ้านศรีวิไล พูดแทนน้อง พูดแทนพ่อครู แล้วก็แม่ผึ้งให้ ก็ต้องขอขอบพระคุณมากๆ เลยค่ะ นั่นแหละค่ะพี่น้อง เป็นจั่งใดนะ เรียกได้ว่าในฝั่งของทางด้านน้องธิดาลาวศรีวิไลเนาะพี่น้องเนาะ ถึงแม้ว่าตอนนี้น้องสิอายุ 11 ขวบนะคะ คันตามบ้านเฮาค่ะพี่น้อง อายุ 11 ขวบนี่ก็คือแบบบางคนนี่ก็เล่นนำหมู่ติดหมู่เนาะพี่น้องเนาะนะคะ ก็ซุกซนตามวัยของเขาว่าเถาะนะคะ แต่ทางด้านน้องธิดาลาวค่ะพี่น้อง เอิ้นว่าฮู้จักคิดฮู้จักอ่าน ความคิดเป็นผู้ใหญ่นะคะ ถึงแม้ว่าอายุสิน้อยก็ตามเนาะพี่น้องเนาะ พอฮอดยามจริงจังน้องก็จริงจัง พอฮอดยามเล่นน้องก็เล่นตามวัยของน้องนะคะ แล้วนี่ล่ะ อย่างที่ได้ขึ้นคลิปให้ FC แฟนคลับหลายๆ คนได้เบิ่งกันเมื่อสักครู่นี้ เป็นจั่งใดแน่นะคะ เรียกได้ว่าเป็นความน่ารักนะคะ ระหว่างน้องกับแม่ผึ้งนะคะ แม่ผึ้งนี่ก็ถือว่าเป็นแม่อีกคนหนึ่งของทางด้านน้องธิดาลาวเลยก็ว่าได้นะคะ ที่มีการเลี้ยง มีการเบิ่งแยง มีการดูแลแบบไม่ห่างว่าเถาะ แล้วพอฮอดตอนที่แม่ผึ้งเพิ่นบ่สำบาย พอฮอดตอนที่แม่ผึ้งเพิ่น ป่วยเพิ่นไข้ค่ะพี่น้องนะคะ ทางด้านน้องธิดาลาวกะดูแลแม่แบบบ่ห่างนะคะ ได้มีการนั่งเช็ดโตให้แม่ค่ะพี่น้อง เช็ดโตให้แม่จนว่าเมื่อยวันเถาะนะคะ แม่ว่าเช็ดโตหลายจนบ่ได้นอน เป็นจั่งใดคะพี่น้อง ย้านแม่บ่เซา นี่คือคำเว้าของน้องธิดาลาว ย้านแม่ผึ้งบ่เซานะคะ แล้วกะพอยามมื้อเช้ามากะนี่ล่ะ ต้มข้าวต้มเนาะพี่น้องเนาะ เอาไปเสิร์ฟให้กับแม่เองเลยนะคะ ก็คือแบบดูแลไม่ห่าง ดูแลแม่ผึ้งได้ดีมากๆ เนาะพี่น้องเนาะนะคะ นี่แหละค่ะพี่น้อง เชื่อว่าคนที่เพิ่นเลี้ยงดู เพิ่นดูแลอย่างพ่อภูกับแม่ผึ้ง ก็คือสิดีใจนะคะ ก็คือสิดีใจที่แบบ สิว่าจั่งใดล่ะ คนที่เฮาเลี้ยงเบิ่งมา เขาแบบดีกับเฮา เขาตอบแทนเฮาจั่งซี้แหมเนาะพี่น้อง แล้วก็เชื่อว่าอนาคตทางหน้า สมมุติว่าน้องดังน้องปังขึ้นมานะคะ ก็รู้ได้เลยนะคะว่าน้องสิบ่มีวันลืมเฮาอย่างแน่นอนเนาะพี่น้องเนาะ เอา นี่แหละค่ะพี่น้อง เด็กน้อยทุกคนนั่นล่ะนะคะ เด็กน้อยทุกคนนั่นล่ะค่ะพี่น้องนะคะ สิว่าจั่งใดล่ะ ผู้ที่เลี้ยง คันเลี้ยงเขาดี เขากะนี่ล่ะ หันมาดูแล หันมาตอบแทนเฮาดีคือกันเนาะพี่น้องเนาะนะคะ กะตามนั่นล่ะค่ะพี่น้อง สำหรับทางด้านพ่อภูกับทางด้านแม่ผึ้ง กะดูแลน้องธิดาลาวดีมากๆ บ่ว่าสิเป็นในเรื่องชุดนะคะ เรื่องเครื่องแต่งกาย เรื่องอิหยังต่างๆ การแสดงคอนเสิร์ต ทุกสิ่งทุกอย่าง เรื่องมาลัยค่ะพี่น้อง ก็คือทำให้น้องธิดาลาวหมดเลย ก็คือแบบเป็นทุกอย่างให้น้องธิดาลาวแล้วเนาะพี่น้องเนาะนะคะ แล้วคนเป็นแม่กับคนเป็นพ่อค่ะพี่น้องนะคะ ถามว่าต้องการสิ่งใดตอบแทน ไม่ต้องการสิ่งไหนตอบแทนเลยจากน้อง แต่สิ่งที่พ่อภูกับแม่ผึ้งนะคะ เพิ่นอยากได้แฮงก็น่าสิเป็น สิว่าจั่งใดล่ะ ก็น่าสิเป็นนี่ล่ะ ได้เห็นน้องประสบความสำเร็จนะคะ ได้เห็นน้องมีมาลัยคล้องคอนะคะ ได้เห็นน้องแบบมีคนฮักคนเอ็นดูน้องจั่งซี้แหม ส่ำนี้พ่อกับแม่ก็ดีใจแล้วเนาะพี่น้องเนาะ เอา เป็นจั่งใด FC แฟนคลับหลายท่านหลายคนก็สามารถคอมเมนต์มาเว้ามาจากันได้เนาะพี่น้องเนาะนะคะ เรียกได้ว่าทางด้านน้องธิดาลาวค่ะพี่น้อง ดูแลแม่ผึ้งแบบดีแบบบ่ห่างเลยเนาะพี่น้องเนาะ ได้เช็ดโตค่ะพี่น้อง เทิงเช็ดโตให้แม่ เทิงยามมื้อเช้ากะเอาข้าวต้มมาเสิร์ฟให้แม่ ย้านแม่บ่เซาวันเถาะเนาะพี่น้องเนาะนะคะ กะถือว่าดูแลได้ดีมากๆ คนเป็นแม่ก็ดีใจเด้ค่ะพี่น้อง ลูกเป็นห่วง ลูกดูแลเฮาขนาดนี้ เอาแม่นบ่ซะเนาะนะคะ ลูกดูแลเราขนาดนี้ เฮาก็ดีใจนะคะ แล้วนี่ล่ะนะคะ ทางด้านแม่ผึ้งก็ยังได้เว้าอีกค่ะพี่น้องนะคะ เกี่ยวกับเรื่องของน้องธิดาลาวนะคะ ที่นี่ล่ะมีคนเอ็นดู แล้วก็คนเมตตาน้อง บ่ว่าสิเป็นสื่อข่าวหลายสื่อนะคะ ที่ได้มีการนำเสนอเกี่ยวกับเรื่องราวของน้อง ทางด้านแม่ผึ้งเพิ่นเห็นเบิดนั่นล่ะค่ะพี่น้อง เพิ่นก็ดีใจแล้วก็ขอบคุณสำหรับสื่อข่าวทุกสื่อที่นี่ล่ะ เอิ้นว่าเป็นกระบอกเสียงนะคะ แล้วก็เฮ็ดให้มีคนรู้จักน้องหลายขึ้นเนาะพี่น้องเนาะ เอา ก็ตามนั้นล่ะค่ะพี่น้อง ก็ถือได้ว่าเป็นความน่ารักระหว่างแม่กับลูกนะคะ สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ พบกันใหม่ สวัสดีค่ะ